CM Mukemadri Avante, simple Gauka Padianan Rupal Satano, okay, Rupal Pantes Kundurutan. Chandrababu Naidu Matro, our Babu Sumulaga, Wachina Pratiropa, LCD Vetter, Amra Jusargana, Amra Chalaman the Chuntarakaki. LCD Vette, Muppai Sonsral Darwata, Chandrababu Naidu Lant, Amrava the Kartha, and Jepu Muppai and Alabai Sonsral Katlamundanta. Chandrababu Naidu Manodo, either Sonsral Gada, Ya Namuppai Sonsral Dar, the Clonta and all Pelijagalda. You are a Pelijagalda? Chailed. Kane. Dani, Amaravatana, Kombakon and Chuni, Lakshala Kotla Ropal, Dotugudine, Sampadanda called Singapore Mantri, Iswar and Dora, Singapore Malaysia, Desal, Tarlanche, Bengalurla Palace Lagatconi, Akar Paisa Hotel Gatcona, Kani Chandrabab and Admirakota Gutabet Konde, Wakasari, Mana Yerva, Algolokasari, Sachi Kurta, Kachanga Chandrabab and Adunda, Singapore and the Mandeshana Matrankan. Yastalan Akar Tarlin Chadante, Yakarabatin Koswat Kalaman Jepe, Akarna Rinchkuna Chandrababanad Nandigo Suresh and Avado, Okasaman and Empin Jeste, Chandrababanad Akuna Erche, Mari Manapaina, Rakarakala comment, Bapat Lagoda, Okapala Zagalabet, Victiki, Empicha in charge of Empin Jasta Vanadan Jepper. Chandrababu Naidu Okamadi Apadalskuna, Yapanuncho, Yamadakala Walake, Amarava the Chalam and the Kulahangar Lunar. While Landranta, Amaravat and Oxinma de Star, Andalan and Main Velagan Zubitavanaranta Andalan and Main Velanta. And eh, while Kira Kanga by Matkunante, Yesilni, Bisilni, Minatilni, Dungalakan Zubitskunan Gabate, Alanti Sokobar, Cinema de Stavanad, Wakamar Japtana Diala, Chandrabab Radigavachu, Abenamel Gavachu, Yavadena Sare, Damu Dairi Unte, Amaravatla Polala Tagalabet and Yavado. Nar Kotesh Lagana Chadame, let the Chandrababu Naidu Manavan this con Chandrababu and Ramanu, Talame the Chaibeti Praman and Yaman, E Gulla and Tagulla, Nen Chasta, Wakama, Bogputan Chandrababu Nadaite, Raman Japtawanda, Kane, Katsavaka, Mapaina, Mapaina Mamul, Villanaga, Chupisto, Cinema Listaranta, Yadol and the Regalsi. In Taka or Bartavana Chandrababu Naidu Manakosarama, Kavati Mirandragam and Chandi. Jagan Mohan Reddy Garman Kausaro, Nandigo Suresh and Renato Putunro Lenjescola, Eras of Cake Cajescola, Mindlo Data Dite, Nentalagere, Adar Kadla Zodala Nevon Chapada Dargadro, Adar Godla Nale, Kane, Na Putinero, the Rastamanta Jescon Tavanarante, and the Kachanga Jagan and Gopatame, okay, yes, see candidate. Gomarjapta, Nandigo Suresh and our Chanipaina. Vala Mandi Vastaru, Na Maranani got a good temponante, the Katsanga Jagan Mohan Reddy Garu Gopataname. Dilli Desha Rajadhanilo, 130 Kotla Mandi Janam Unte, Andulo, 135 Kotla Mandi Janam Unte, 140 Kotla Mandi Janam Unte, Andulo 545 lo Na number 15. 545 lo Na number 15. Na puttina roju kuda 15. Kabatti Jagan Mohan Reddy ayana oka అద్భుతమైన వ్యక్తి చాలా మంది చెప్తా ఉంటారు ఏమనంటే కోహినూర్ డైమండ్ అక్కడికో వెళ్ళిపోయింది ఎవడో లాక్కుపోయాడు ఎక్కడికి పోలా ఈ రాష్ట్రంలో ముఖ్యమంత్రి పీఠంలో తాడేపల్లిలో కూర్చోనంది దాని వెలుగులో మనందరం బతకాలి దాని వెలుగు మనకి ఇస్తా ఉంటది ఎనీ టైం మనం శుభ్రంగా ఉండడానికి మాత్రమే ఆయన హర్నిసులు కష్టపడతా ఉన్నాడు ఒక మంచితనం తెలిసిన వ్యక్తి ఒక మానవత్వం తెలిసిన వ్యక్తి మన రెక్కల డొక్కల ఆకలి తెలిసిన వ్యక్తి జగన్మోహన్ రెడ్డి గారు మన చెమట స్వేద రంధ్రాల నుంచి కారణ చెమట వాసన తెలిసిన వ్యక్తి జగన్మోహన్ రెడ్డి గారు కాబట్టి అలాంటి నాయకుడిని ఒక్కసారి గనుక మనం వదిలేసుకున్నామంటే మన పిల్లల జీవితాలు మన జీవితాలు ఖచ్చితంగా 20-25 సంవత్సరాలు అనుకపోతాయి అదే విధంగా 2024లో మన జగన్మోహన్ రెడ్డి గారిని గెలిపిస్తే మాత్రం ఖచ్చితంగా మన జీవితాలు 25 సంవత్సరాల బానే ఉంటాయి మన పిల్లలు కూడా చదువుకొని మంచి నాయకులు అవుతారు ఐఏఎస్లు అవుతారు ఐపీఎస్లు అవుతారు మన పిల్లలు చదువుకోగలరా మన పిల్లలు ఐఏఎస్లు అవగలరా అలాగే మన పిల్లలు కూడా ఇలాంటి యూనిఫామ్ వేసుకొని డ్యూటీలు చేయగలరా అని చెప్పి అనుకుంటా ఉన్నా నేను కాబట్టి మీరందరూ కూడా ఒకటి గమనించాల్సిన అవసరం ఉందంటే రాబందులు ఎక్కువగా తయారవుతాయి రాబందుల గురించి మీరు ఆలోచించొద్దు మనకు గుర్తుండాల్సింది ఏంటంటే పైన చూడు కింద గుద్దన్నట్టుగా పైన ఫ్యాన్ ఉంటుంది కింద ఫ్యాన్ గుర్త మీద గుద్దడమే మన మార్గం రెండో మార్గం వద్దు మనం ఎక్కువగా కష్టపడాల్సిన పని లేదు ఫ్యాన్ గుర్త మీద ఓటేస్తే చాలు మళ్ళీ 5 సంవత్సరాల నుంచి 25 సంవత్సరాల దాకా మనకు అండగాస్తా ఉంటాడు జగన్మోహన్ రెడ్డి గారు కాబట్టి అలాంటి నాయకుడి కోసం మనందరం కష్టపడాలి ఈ మధ్యకాలంలో లోకేష్ ఒక మాట మాట్లాడుతూ ఉన్నాడు ఏమనంటే అయ్యా ఏమని మాట్లాడుతూ ఉన్నాడంటే జగన్మోహన్ రెడ్డి గారిని పాదయాత్రలు అంట భయపెడతాడంట
జగన్మోహన్ రెడ్డి గారిని భయపెట్టే మగాడి రాష్ట్రంలో పుట్టాడా? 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 పోని పుడతాడా? పుడతాడా? పుట్టడు. కానీ ఈ ఆ మధ్య కాలంలోనే లోకేష్ ఆ మాటలు మాట్లాడితే లోకేష్కి ఒక మాట చెప్పదలుచుకున్నాం. లోకేష్, జగన్మోహన్ రెడ్డి గారిని ఢిల్లీ ఉక్కు మహిళని చెప్పుకుంటున్న సందర్భాల్లో సోనియా గాంధీ గారు ఢిల్లీకి పిలిచి, అయ్యా నువ్వు ఓదార్పు యాత్ర ఆపాలి కాబట్టి ఆపకపోతే నీ వ్యవహారం చూస్తానంటే, పిచ్చిదా నాకు ఫ్లైట్ టైం అయింది నేను వెళ్తున్నానని చెప్పి లేచి వచ్చిన మగాడు జగన్మోహన్ రెడ్డి గారు. అలాంటి వాడిని భయపెడతారంటే వీళ్ళందరూ కలిసి? అరే భయం అనేది జగన్మోహన్ రెడ్డి గారు బ్లడ్లో లేదురా లోకేష్? భయం ఎట్టుంటుందో చెప్పనా? ఈ మధ్య కాలంలో నువ్వు మీడియా ముందు ఒక మాట మాట్లాడావు, 50 రోజులు అవుతుంది సార్ మా నాన్న చూశాను చెప్పి ఏడిచావు, గుర్తుందా? భయం అంటే అది, భయపెట్టడం అంటే అట్లా ఉంటుంది. కాబట్టి జగన్మోహన్ రెడ్డి గారితో పెట్టుకున్న ఏ ఒక్కడు కూడా శుభ్రంగా ఉన్నాడు గుర్తుపెట్టుకో. ఆయన దేవుడు భయం కలిగిన వ్యక్తి, దేవుడు నిర్ణయించుకున్న వ్యక్తి. కాబట్టే దేవుడు పుట్టే గడేలకు ముందు 4 రోజులు ముందే పుట్టాడు జగన్మోహన్ రెడ్డి గారు. కాబట్టి జగన్మోహన్ రెడ్డి గారిని ముట్టుకోవాలంటే ఈ రాష్ట్ర ప్రజలందరినీ దాటుకొని వెళ్ళాలని చెప్పి తెలియజేస్తా ఉన్నా. ఇక లోకేష్ భయపెడతామన్నది అయిపోయింది కదా. ఈ మధ్యకాలంలో ఒక మాట చెప్పి ముగిస్తా. నేను ఎంపీని అయిన తర్వాత హాస్టల్లో ఉన్నా, ఇక్కడే పక్కన ఎరుపాలెం తెలుసు కదా, మన ఎరుపాలెం హాస్టల్లో అంటే ఇటు నుంచి దగ్గర ఎరుపాలెం హాస్టల్లో నేను చదివా. అక్కడ మా వార్డెన్ గారు ఇనపనూరు ముత్తయ్య గారు అని చెప్పి ఎప్పటికప్పుడు గ్రీనింగ్ సంతకం పెడతా ఉండేవాడు. పెడతా ఉన్నప్పుడు నేను తలగిరి నేను ఎప్పుడు పెట్టొచ్చు ఈ సంతకం అనుకునేవాడిని. అంటే మా అన్నయ్య చెప్పాడు, బాగా చదివి ఆయన స్థాయి వస్తే గనక నువ్వు సంతకం పెడతాం కుదిరిద్దరా అన్నాడు. జగన్మోహన్ రెడ్డి గారు ఏమన్నాడు తెలుసా? అరే అవసరం లేదురా నాయన, 10వ తరగతి చదివిన నేను ఉన్నా కదా, గ్రీనింగ్ సంతకం 10వ తరగతి చదివినాడు చదువుకొని పెట్టిస్తానని చెప్తాను అన్నాడు. అది జగన్మోహన్ రెడ్డి గారంటే. అలాంటి వ్యక్తి కదా మనకు కావాల్సింది. మన జీవితాల్లో వెలుగునిచ్చే వ్యక్తి జగన్మోహన్ రెడ్డి గారు కదా. కానీ మన జీవితాల్లో వెలుగులు ఆర్పేసిన వ్యక్తి మాత్రం ఖచ్చితంగా చంద్రబాబు నాయుడే. చీకటి రోజులు కలిపాడు. బషీరాబాద్ గొడవలు గుర్తున్నాయా? కరెంటు బిల్లులు పెరిగినాయి అని చెప్పి మన రైతులందరూ వెళ్ళి ధర్నా చేస్తూ ఉంటే అక్కడ గుర్రపు డెక్కలతో తొక్కించి చంపిన 4 చంపాడు చంద్రబాబు నాయుడు కాల్పులు జరిపి. అంటే రైతుల పైన చంద్రబాబు నాయుడుకి ఉన్న ప్రేమ అది. చంద్రబాబు నాయుడు కష్టపడితే, కష్టపడి పార్టీ పెడితే ఆ పార్టీ ఎట్టుండాలో తెలిసేది. ఎవరి దగ్గర నుంచో లాక్కొచ్చుకున్నది కాబట్టి దాని విలువ చంద్రబాబు నాయుడికి తెలీదు, ఆ పదవి విలువ అసలు తెలీదు. కాబట్టి ఈ రాష్ట్రానికి దశ దిశ దిక్చూసి ఎవరైనా ఉన్నారంటే ఖచ్చితంగా జగన్మోహన్ రెడ్డి గారే. ఆయన మాత్రమే ఈ రాష్ట్రాన్ని బాగు చేయగలడు. ఇవాళ పేదరికం 12% ఉన్న పేదరికం ఇవాళ 5% వచ్చిందంటే, దిగిందంటే ఖచ్చితంగా మరి 20-25 సంవత్సరాల నుంచి మేము పాలించాం, 14 సంవత్సరాలు పాలించాం, 40 సంవత్సరాలు సీనియర్లు అని చెప్పి ఏ ఒక్కడు కూడా ఇన్ని సంవత్సరాల్లో పేదరికాన్ని తగ్గించలేకపోయారు. జగన్మోహన్ రెడ్డి గారు 4 సంవత్సరాలు ఛాన్స్ ఇస్తే మరి 12 నుంచి 5% తీసుకొచ్చాడు. మీరందరూ గమనించండి, ఒకరోజు ఒక అవకాశం. మన నేను ఒక మాట చెప్తా ఉన్నా, మనకు దినం గడవడం కంటే తరం గడవడం ముఖ్యం. ఒక దినం గడిచిందని చెప్పి ఎవడో ఏదో 100 రూపాయలు చేతిలో పెడితే ఓటేయడం కాదు. ఒక తరం గడవాలంటే ఖచ్చితంగా జగన్మోహన్ రెడ్డి గారే కావాలి. ఒక దినానికి చంద్రబాబు నడితే ఒక తరానికి మాత్రం ఖచ్చితంగా జగన్మోహన్ రెడ్డి గారే సాధ్యం. అదేవిధంగా ఇక సామినేని అన్న గురించి మీకు చెప్పాల్సిన పని లేదు. మీ అన్న గురించి మీరు ఎలా చూసుకుంటారో నాకు తెలుసు. అన్నంటే వాస్తవానికి ఈ సందులో జనం, మహిళలు ఇంటి దగ్గర పనులుండి వెళ్ళినప్పటికి కూడా ఇంకా కూడా ఈ జనం తగ్గకుండా ఉన్నారంటే ఆ అభిమానం చెప్పుకోవాల్సిందే. మీకు గొప్ప నాయకుడు దొరికాడు, మంచి వ్యక్తి దొరికాడు, ఎప్పుడు కూడా ఏంటని చెప్పి భుజం మీద చేయేసి వినే నాయకుడు దొరికాడు. అలాంటి నాయకుడిని మీరు కూడా దగ్గరుండి చూసుకొని కంటికి రెప్పలా కాపాడుకొని 2024లో గెలిపించి చూడండి. ఒక్కసారి 5 ఏళ్ళు ఆయన పవరేంటో తెలియజేస్తాడు, ఆయన ప్రేమేంటో తెలియజేస్తాడు. నాకు జగ్గయ్యపేటలో ఎప్పుడు కూడా నాకు ప్రతిపక్ష నాయకుడి పేరు తెలియదు. ప్రతిపక్ష నాయకుడు ఎవరో నాకు తెలియదు. నిజంగా చెప్తా ఉన్నా, అబద్ధమేం కాదు అది. నాకు నిజంగా తెలియదు. చాలా నియోజకవర్గాల్లో ప్రతిపక్ష నాయకుల పేర్లు తెలియవు నాకు. ఎందుకంటే అసలు ఉంటే కదా అసలు. కాబట్టి అలాంటి నాయకుడిని 2024లో మీరందరూ గెలిపించుకోవాల్సిన అవసరం ఎంతైనా ఉందని చెప్పి తెలియజేస్తూ మరొక మాట చెప్పి ముగిస్తా. ఈ మధ్యకాలంలో విజయవాడ అంబేద్కర్ గారు విగ్రహం పెట్టారు కదా. అంబేద్కర్ గారు విగ్రహం పెట్టారు లేదా? పెట్టారు కదా.
ఆ విగ్రహం ఎటు చూపిస్తా ఉంటుందంటే తాడేపల్లి వైపు చూపిస్తా ఉంటుంది. నేను మణిపాల్ హాస్పిటల్ నుంచి ఎదురుకెళ్తా ఉన్నా, నేను తిరిగి చూసా ఈ విగ్రహం ఎటు చూస్తుందా అంటే తాడేపల్లి వైపు ఏలు చూపిస్తా ఉంది. నాకు అనిపించింది ఏంటంటే, ఇదిగో నా ఆశలను మా ఆశయాలను మీ కోరికలను తీర్చే మీ జీవితాలను బాగు చేసే వ్యక్తి తాడేపల్లిలో ఉన్నాడు, అక్కడ ఒకసారి చూడండి అని చెప్పి తెలియజేస్తా ఉన్నట్టుగా అనిపిస్తా ఉంది. కాబట్టి మన జీవితాలకి కావాల్సింది ఏకైక మెడిసిన్ ఏదైనా ఉందంటే మాత్రం ఖచ్చితంగా అది జగన్ అనే పేరు తప్ప మరొకటి కాదు. ఒక్కసారి మనం అన్ని 365 రోజుల్లో 364 రోజులు రెస్ట్ తీసుకోవచ్చు, కానీ 365 రోజున ఒక 5 సంవత్సరాల తర్వాత వచ్చే ఒక రోజు ఉంది, అది ఎలక్షన్ డేట్. ఆ రోజు ఒక్కరోజు మాత్రం గుర్తుపెట్టుకొని 151 జగన్మోహన్ రెడ్డి గారు ఫ్యాన్ తిప్పారు, అవునా కదా? 151 తిప్పారు. కానీ జగన్మోహన్ రెడ్డి గారు నాకు ఫ్యాన్ స్పీడ్ చాలలేదు, 175 కావాలని అడుగుతా ఉన్నాడు. 175 ఇద్దామా లేదా? కాబట్టి 175 నియోజకవర్గాల్లో మొదటి నియోజకవర్గంగా ఇది ఉండాలని చెప్పి తెలియజేస్తూ ఈ అవకాశం కల్పించిన నాకు మా అన్నలు ఎదురుగా ఉన్నారు, మరి రాజశేఖర్ గారు. వాస్తవంగా నేను కేసులు పాలైనప్పుడు అందరూ భయపడుతున్నా, నాకు మొదటగా ఫోన్ చేసింది అన్నయ్య మరి రాజశేఖర్ గారే. సురేష్ మేమున్నాం, ధైర్యంగా ఉండని చెప్పింది ఆయనే. ఇక తర్వాత అయోధ్య రామిరెడ్డి గారు అన్నస్వామి మీడు, ఆయన గురించి చెప్పాల్సిన అవసరం ఏమి లేదు. ఎందుకంటే పార్లమెంట్లో కూడా ఎప్పుడు కూడా సురేష్ ఏమైనా తింటావా ఏమన్నా తెప్పిస్తున్నా అని చెప్పి అడుగుతూ ఉంటాడు. అంటే తన సొంత తమ్ముళ్ళు అయితే ఎట్లా ఉంటే చూస్తారో అట్లా నన్ను కూడా చూసుకుంటూ ఉంటారు. కాబట్టి మనకి రాష్ట్రానికి మంచి నాయకుడు దొరికాడు, కాబట్టి అలాంటి వ్యక్తిని మనం కాపాడుకోవాల్సిన బాధ్యత మనందరి పైన ఉందని చెప్పి తెలియజేస్తూ ఈ చక్కటి అవకాశం కల్పించిన మీ అందరికీ, మా అన్న సామినేని ఉదయభాను అన్న గారికి, పైనుండ జగన్మోహన్ రెడ్డి గారికి ఎల్లవేళ రుణపడి ఉంటానని చెప్పి తెలియజేస్తూ ఒక మాట చెప్పి ముగిస్తా. నాకు ఎప్పటి నుంచో ఉన్న మైండ్లో, ఈ మధ్యకాలంలో ఒక వ్యక్తి నాకు ఫోన్ చేసి, ఈసారి నీకు సీట్ ఇవ్వకపోతే ఏంటి పరిస్థితి అన్నాడు. నేనేమన్నాను తెలుసా, సీట్ ఇవ్వకపోయినా ఆయన డ్రైవర్ పోస్ట్ ఖాళీగా ఉందంట, నేనే డ్రైవర్నని చెప్పాను. అంటే నేను ఎందుకు ఆ మాట చెప్పానంటే నాకు జగన్ అన్న ఉన్నపై ఉన్న ప్రేమ లాంటిది, ఎప్పుడు ఆయన చూస్తూ ఉండమే నా పని, కానీ పదవులతో నా పని కాదని చెప్పి తెలియజేస్తూ ఈ అవకాశం కల్పించిన మీ అందరికీ, మా అన్న ఉదయభాను అన్న గారికి ధన్యవాదాలు తెలుపుతూ సెలవు తీసుకుంటూ ఉన్నా. థ్యాంక్ యూ అండి.